warahmatullahi wabarakatuh. Tamam Hindu, Muslim, Sikh, Isai, Dalit, Vagera, sab bhaiyon se ko meri taraf se adab hai. Hindustan ki azadi mein jabki angrez is Hindustan par pure taur par musallat ho chuka tha, jahan musalmanon ne, Hindu bhaiyon ne, saryon ne milkar Hindustan ko apne jaan, maal, salahiyat aur khoon ko bahaya hai, aur phir uske baad Dr. Ambedkar sahib aur isi tarah unke saathi milkar hukumat Hind ki janib se unko zimmedari di gayi thi. Sari duniya phirkar unhone Hindustan ke liye ek mustaqil taur par article taiyar kiya hai, dastoor banaya hai, jis dastoor mein Dr. Ambedkar sahib ne sare mazhab, sare logon ko barabar ka haq diya hai, aur har aadmi azadi ke saath apne mazhab mein aur apne kirdaar mein zindagi guzar sakta hai. To phir alhamdulillah taqreeban 70 saal poore ho gaye, kisi tarah ka koi bhed bhav nahi tha aur itminan ke saath log khushi se zindagi guzar rahe hain. Lekin angrez jaate jaate chand logon ko dimag kharab karke chala gaya, jiski wajah se wo is waqt mein aakar hukumat par baithkar Hindustan ko barbaad karne ki, Hindustan ko kharab karne ki, Hindustan ko tukde tukde karne ki koshish kar rahe hain, aur uske liye tareeqa unhone mukhtalif tareeq jo hai bille nikale, ek CAA ke naam se aur je ye ye NPR ke naam se aur isi tarah se jo hai NRC ke naam se ye sare bille lakar Hindustan ko barbaad karne ki koshish ki ja rahi hai. Ye hamare Nellore zila jo hai JAC ki taraf se humne is baat ki koshish ki aur alhamdulillah koshish karte hue aaye, aur inshaallah ye koshish hamari us waqt tak jari rahegi jab tak ye teen bille wapis na le, aur isi tarah Hindustan ke dastoor ke khilaf jo bhi bill aayegi hum isi tarah hamari ladai ladte rahenge taaki hukumat Hindustan sahi taur par azad rahe aur jo hai amun ke sath, chain ke sath log yahan zindagi guzare. Iske liye humne sare jamaaton ki taraf se committee banakar kal itwar ke din sare mazhab ke logon ko, Hindu, Muslim, Sikh, Isai aur parties ke logon ko aur organization ke logon ko दावत दिया है कि कल इतवार के दिन 29 तारीख को इंशाअल्लाह अंबेडकर भवन में सुबह 10 बजे से राउंड टेबल का प्रोग्राम बनाया गया, जिसमें सारे हजरात को दावत दी गई, और अगर किसी को हमारी दावत नहीं पहुंची है उनसे भी हमारी दरख्वास्त है वो खुद आए और अपने अपने जितने ऑर्गेनाइजर हो या पार्टीज हो या मजहब के लोग हो उन सबको लेकर आवे, ताकि हम सब मिलकर हिंदुस्तान को बचाने के लिए आवाज़ उठाए और कोशिश करें और मेहनत करें. जज़ाकुमुल्लाह खैरा. मोहम्मद इलियास, प्रेसिडेंट JAC नेल्लूर डिस्ट्रिक्ट. कारण ఈ రోజు మన భారతదేశంలో NRC CAA NPR ఇటువంటి బిల్లులను తీసుకొని వచ్చి ప్రజలను కులాల వారీగా విభజించి వాళ్ళు హిందుత్వ భారతదేశాన్ని హిందుత్వ రాజ్యంగా మార్చాలని ఒక ప్లాన్ చేస్తున్నారు. దీని మూలంగా మేమంతా కలిసి, అంటే అన్ని జమాతుల వాళ్ళు, అన్ని ఆర్గనైజేషన్ వాళ్ళు, అన్ని పొలిటికల్ పార్టీల వాళ్ళు, ఇదే విధంగా దళితులు, బహుజన్ సమాజ్ వాళ్ళు, వీళ్ళందరినీ కూడగట్టుకొని మేము ఒక ఉద్యమాన్ని చేయాలని తలచాము. దాన్ని ఉద్దేశించే ఈ JAC మేము స్థాపించాము. ఈ JAC ముఖ్య ఉద్దేశం ఏంద్రా అంటే, భారతదేశాన్ని ఏ విధంగా అయితే ఒకటిగా ఉండిందో అదే విధంగా ఒకటిగా ఉంచాలని, ఇక్కడ కులాలు, మతాలు, ప్రాంతాలు, భేదాలు అని ఇటువంటి భేదాలు లేకుండా అందరూ కలిసికట్టుగా ఉండాలని ఈ ఆశతోనే మేము ఈ JAC పెట్టాము. ఎప్పుడైతే భారత రాజ్యాంగానికి ఏ విధంగానైనా నష్టాన్ని చేకూర్చాలని ఎవరు ఆలోచించినా దానికి వ్యతిరేకంగా మేము ఇక్కడి నుంచి ప్రజలకు తెలియజేస్తాము. ఈ ఉద్యమం ఎప్పటి వరకు సాగుతుందంటే, ఎప్పటి వరకు అయితే ఈ బిల్లుని వాళ్ళు వాపస్ తీసుకోరో అప్పటి వరకు ఈ ఉద్యమం సాగుతూనే ఉంటుంది. ఒకవేళ కొత్త బిల్లులు ఏమైనా వాళ్ళ ఐడియాలను బట్టి ఒకవేళ తీసుకుని వచ్చినా ఆ బిల్లును కూడా మేము వెనక్కి తీసుకునే విధంగా అన్ని కులాల వాళ్ళని, హిందువుల్ని కానీ, క్రైస్తవుల్ని కానీ, ఇదేవిధంగా బుద్ధిస్టులను కానీ అందరినీ తీసుకొని సమానంగా ఎవరైతే డెమోక్రసీని కోరుకుంటుంటారో వాళ్ళందరినీ ఒక తాటిపై తీసుకుని వచ్చి మా ఈ ఉద్యోగం సాగుతూనే ఉంటుంది. ఈ విషయాన్ని మేము ప్రజలకు తెలియపరుస్తూ దీన్ని ఉద్దేశించే రేపు ఆదివారం అంబేద్కర్ భవన్లో ఒక రౌండ్ టేబుల్ సమావేశం పెట్టాము. దీనికి అన్ని కులాల వాళ్ళు, అన్ని మతాల వాళ్ళు, అన్ని సంస్థల వాళ్ళు,
రాజకీయ నాయకులు కూడా వస్తున్నారు. వాళ్ళందరి ఆలోచనల్ని మనం దృష్టిలో పెట్టుకొని ఇంకా ముందుకు రాబోయే కార్యాచరణను ఇంకోసారి ప్రెస్ మీట్లో వచ్చేటప్పుడు మేము తెలియపరుస్తామని అందరికీ సెలవు తీసుకుంటూ మోకాళ్ళల నొక్కి అయినా కానీ ఇల్లులు నేను అనుకుంటాను సొంతంగా ముస్లింల విరుద్ధంగా తీసిన బిల్లులు, దాంట్లో మన ఏరే కులాలు కూడా వచ్చేస్తున్నాయి. ఒక మాట జ్ఞాపకం పెట్టుకోవాలా, దేశం కోసం మేము మొట్టమొదటిసారిగా ప్రాణాలు వదిలినాము, తెల్లదొరలతో భారతదేశాన్ని విడిపించాము. ఎట్ట విడిపించాం, చేతిలో ప్రాణాలు పెట్టుకొని ఉరికంబాలకు ఎక్కినాం, మా బిడ్డలను త్యాగాలు చేసినాం, మా ఆడపడుచులను త్యాగాలు చేసినాం. ఇవాళ ఈ బిల్లులు మమ్మల్ని చాలా వేధిస్తున్నాయి. మోదీ గారు దయచేసి మీరు గౌరవించండి, మీరు పిఎం సీఎం కాదు, ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియా. మీరు వాగ్దానం ఏం చేశారు, ప్రమాణం ఏం చేశారు, మతాలకు అతీతంగా, కులాలకు అతీతంగా, పార్టీలకు అతీతంగా అందరినీ కలిసిమెలిసి తీసుకొని పోతానని చెప్పినారు. మీ నోటితోనే ముస్లింలకు ఏ చెప్పినారు, నేను కలగంటున్నాను ముస్లిం బిడ్డలు ఒక చేతిలో ఖురాన్ ఉండాలా, ఒక చేతిలో కంప్యూటర్ ఉండాలా, అలాగ నేను వాళ్లను డెవలప్మెంట్ చేస్తానని వాగ్దానం చేశారు. దయచేసి ఆ వాగ్దానాన్ని గుర్తుపెట్టుకోండి. ఇంకా మాలో అదే నెత్రం ఉంది, ఆ పాత నెత్రం ఇంకా మాలో బాకీ ఉంది. ఇది ఉదాహరణ మాత్రమే. ఈ బిల్లును మేము ఖండిస్తున్నాము, దయచేసి దీని వెనకాల తీసుకోండి. తీసుకోకపోతే ఏమవుతుందో తెలుసా, జాలిం తెరే జుల్మకు నా సహేంగే హమ్, భారత్ కు కభీ భీ జుదా నా హోనే దేంగే హమ్. ఇంతటితో నేను రిక్వెస్ట్ చేస్తూ మా ఈ శబ్దాన్ని ప్రైమ్ మినిస్టర్ల దగ్గర మీరు చేర్పించాలని కోరుతూ సెలవు తీసుకుంటున్నాను.